హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ సౌజన్యాస్ అమోఘం. సైన్స్ ఎంతగా అభివృద్ధి చెందినా ఇంకా కొన్ని ప్రాబ్లమ్స్కి ఫుల్ సొల్యూషన్ అనేది దొరకలేదు. అలాంటి ప్రాబ్లమే ఈ జలుబు. జలుబుకి ఎన్ని మెడిసిన్స్ వాడినా అప్పటికి తగ్గుతుంది, కానీ పూర్తిగా అయితే నయం అవ్వదు. జలుబు రావడానికి కనీసం 200 వైరస్లు కారణం ఉంటాయి. అలాంటి జలుబుని ఇంటి వైద్యంతో తగ్గించడం ఎలా అనేది చూసేద్దాం. ఫస్ట్ రెమెడీస్: వేడి నీటిలో కొంచెం పసుపు కలుపుకొని తాగడం వల్ల మీ జలుబు నుండి తక్షణమే ఉపశమనం లభిస్తుంది. పసుపులో యాంటీ బ్యాక్టీరియా ఇంకా యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ ఉండడం వల్ల మన జలుబు నుండి వెంటనే ఉపశమనం పొందవచ్చు. వేడి పాలల్లో పసుపు వేసుకోవడం వల్ల కూడా మన జలుబు నుండి తక్షణమే ఉపశమనం పొందొచ్చు. సెకండ్ రెమెడీస్: వేడి నీటిలో కొంచెం నిమ్మకాయ మరియు తేనె కలుపుకొని పరగడుపున తాగడం వల్ల జలుబు నుండి ఉపశమనం పొందవచ్చు. తేనెలో సహజ సిద్ధమైన యాంటీ బ్యాక్టీరియా, యాంటీ ఫంగల్, యాంటీ వైరల్ గుణాలు ఉంటాయి. అందుకే వైరస్, బ్యాక్టీరియాలపై సమర్థవంతంగా పోరాటం చేస్తుంది. జలుబు వచ్చిందంటే వైరస్ వల్లే వచ్చిందని కారణం. థర్డ్ రెమెడీస్: తేనెలో కొంచెం అల్లం రసాన్ని మరియు తులసి ఆకుల రసాన్ని కలిపి సేవిస్తే జలుబు నుండి ఉపశమనం లభిస్తుంది. తులసి ఆకుల్లో చాలా ఔషధ గుణాలు ఉంటాయి. తులసి ఆకుల వల్ల జలుబే కాదు, క్యాన్సర్ని కూడా నివారించవచ్చు. అవర్ నెక్స్ట్ రెమెడీస్: వేడి నీటిలో కొంచెం పసుపు మరియు జెండు బామ్ వేసి ఆవిరి పడితే జలుబు నుండి ఉపశమనం లభిస్తుంది. జలుబు చేసినప్పుడు మన ముక్కులు బ్లాక్ అయిపోతాయి కదా, ఆ బ్లాక్ నుంచి మనం బయటపడాలి అంటే వేడి నీటితో ఆవిరి పీల్చుకోవాలి. వేడి పాలల్లో కొంచెం మిరియాల పొడి మరియు శొంఠి పొడి వేసుకొని తాగడం వల్ల జలుబు నుండి ఉపశమనం లభిస్తుంది. మిరియాల పొడి కూడా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది జలుబుకి. దాల్చిన చెక్క పొడి తేనెలో కలిపి తీసుకోవడం వల్ల దగ్గు తగ్గుతుంది. చాలా మందికి జలుబు వచ్చిందంటే దగ్గు వచ్చిందంటే గొంతు నొప్పి ఆటోమేటిక్గా వచ్చేస్తాయి కదా, దగ్గు కూడా దాల్చిన చెక్కతో తగ్గిపోతుంది. గోరువెచ్చని నీళ్ళల్లో కొంచెం కల్లుప్పు వేసుకొని రోజుకి 4-5 సార్లు పుక్కిలించడం వల్ల గొంతు సమస్యలు దూరం అవుతాయి. ఎందుకు అంటే ఉప్పు యాంటీసెప్టిక్ గా పనిచేస్తుంది కాబట్టి గొంతులో ఉన్న ఇన్ఫెక్షన్స్ అన్నిటినీ కూడా గోరువెచ్చని నీళ్లు, ఉప్పు తీసేస్తాయి. వెల్లుల్లి రెబ్బలు తినడం వల్ల గొంతులో మంట తగ్గుతుంది. వెల్లుల్లిలో యాంటీబయాటిక్ ప్రాపర్టీస్ ఉంటాయి కదా, అందుకని గొంతు మంట అనేది తగ్గిపోతుంది. ఉల్లిపాయ రసం సేవించడం లేదా అల్లంతో చేసిన టీ తాగడం వల్ల గొంతులో మంట తగ్గుతుంది. అల్లం టీ కూడా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. ఉసిరికాయ మరియు తేనెను కలిపి తీసుకోవడం వల్ల గొంతు సమస్యలకు చెక్ పెట్టవచ్చు. ఉసిరికాయలో యాంటీబయాటిక్ గుణాలు ఉన్నాయి, అందుకని మన గొంతు సమస్యలకు చెక్ పెట్టేసేయచ్చు. ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్ కోసం నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, అండ్ ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్.
థ్యాంక్ యూ ఫర్ వాచింగ్.